자, 이어서 저번에 얘기했었던 리더십에 대해서 한번 자세하게 얘기를 해 보도록 하겠습니다. 저도 물론 군대를 다녀왔지만 병원에서 일을 하면서 밑에 사람들이 3명, 4명 이렇게 늘어가면서 이게 뭐라 해야 될까요? 지금은 많이 이제 그때 있었던 분들이 많이 없어졌지만 여러 가지 일도 있었고, 제가 그때 당시에는 이제 리더십이 많이 발달이 안 돼서 좀 어려운 게 있었습니다. 뭐 정치질을 한다든지 뭐 뒷담화를 한다든지 뭐 여러 가지 큰 문제들이 많이 있었어요. 그리고 제가 거기서 중심을 잡아서 이런 것들을 밸런스를 맞춰야 됐었는데 그걸 잘 하지 못했던 거죠. 어쨌든 옛날에는 제가 카리스마, 저는 좀 부드러운 성격이기 때문에 카리스마가 내가 없어가지고 이게 좀 어려운 건가 보다, 그렇게 생각했었는데 제가 한 책을 읽었습니다. 갑자기 제목이 기억이 안 나는데 영어 이름이 아마 Good to Great, 그래서 뭐 좋은 기업에서 위대한 기업으로, 이런 제목이었던 것 같아요. 근데 이제 거기서 예시로 나오는 회사들은 미국 회사인데 저희가 잘 알지는 못하는 회사들이에요. 근데 재무제표상으로는 코카콜라나 뭐 최소한 S&P의 평균 인상보다 훨씬 뭐 2배, 3배 넘어가는 그런 기업들을 보여줬는데, 처음에는 그 기업들이 그냥 평범한 중견기업 아니면 뭐 중소기업이었다고 합니다. 그래서 이제 이 연구자들은 그런 기업들을 다 조사를 한 거죠. 그 S&P에서 뭐 제가 기억하기로는 2배인가 3배 수익률을 넘어가는 곳을 위주로 한 1000몇 개 정도의 회사들을 다 조사를 해서 이제 그 중에서 이제 몇 가지 특성들을 발견한 겁니다. 그 중에 하나가 바로 리더였습니다. 특정 리더가 그 회사가 크던 아니면 대충 중견 기업이던 들어온 순간부터 몇 년 안에 엄청나게 커졌다는 거예요. 그래서 이 사람은 이제 이런 것들을 정말 세세하게 인터뷰하고 자세하게 조사해서 결론을 내렸습니다. 자, 리더에는 5가지의 레벨로 나눠져요. 뭐 레벨 1부터 5까지 있는데 1부터 4까지라고 해도 다 좋은 내용이에요. 뭐 내가 개인으로서 열정을 가지고 일을 할 수 있고, 그 다음에 팀원으로서, 나중에는 팀장으로서 일을 잘하고 능력이 뛰어나고 뭐 이런 것들이 다 써 있어요. 레벨 4까지. 근데 이제 레벨 4는 대부분의 경우에 되게 능력이 출중합니다. 리더십도 어느 정도 있어요. 카리스마도 좀 있고. 근데 레벨 5만이 가지고 있는 특성이 있습니다. 이런 이유 때문에 사실 뭐 물론 스티브 잡스나 이런 사람들 유명한 사람, 대단한 사람이긴 하지만 잘 안 드러났는데, 레벨 5의 리더들의 특성 중에 하나가 바로 겸손함, 희생정신, 그 다음에 어떤 본인과 그리고 어떤 회사의 비전이나 사명을 세팅을 하고 나서 끝까지 물고 늘어지는 거죠. 이런 특성들이 있었다고 합니다. 쉽게 얘기하면은 어떤 인성적인 특성은 겸손함이 있대. 그렇게 되면은 이제 다른 직원들의 의견을 잘 들을 수가 있겠죠. 그렇게 하면서 본질적인 것들, 비본질적인 것들은 추구를 하지 않고 본질적인 것들, 이 업의 본질은 무엇인가. 예를 들어 저희 병원 같은 경우에는 치료하는 게 업이겠죠. 본질적인 거겠죠. 거기에 서비스, 그런 것들이 좀 추가가 될 수가 있겠고, 그래서 이런 것들에 놓치지 않고 계속적으로 이제 성장을 하는 겁니다. 이제 나폴레온 힐의
책에서 말하기를 또 비슷한 얘기가 나와요. 리더들은요, 물론 돈을 많이 가져갈 수는 있겠지만 리더들은 가장 일을 많이 하고 가장 많이 내 시간을 쓰고 가장 책임감을 많이 가지는 사람입니다. 저도 그래서 이제 다른 스태프들한테 어떤 문제가 생기면은 실제로 그렇게 언급도 그렇게 하고 행동도 해요. 이 부분에 대해서는 내가 이러하니까 만약 어떤 문제가 생겼으면은 내가 실수를 한 거다. 아니면 이 부분에서는 내가 너가 뭔가 잘못한 건 하지만 어쨌든 내가 그걸 책임지고서 풀 수 있도록 하겠다. 자, 이런 자세를 보여야 된다는 거죠. 실제로 이렇게 보여주면서 스태프들을 좀 교육을 시킬 수가 있고 그런 스태프들도 나중에는 리더가 될 수 있겠죠. 그래서 이제 나폴레온 힐도 그런 얘기를 하죠. 처음부터 위대한 리더는 없다. 그 사람들도 다 최하위 직원으로서 시작했던 사람들이죠. 최하위 사람들을 시작했다는 거죠. 여러분이 지금 어떤 자리에 있던지 간에 지금 있는 자리에서 최선을 다하고 그리고 거기서 더 디테일을 꿰고 본질이 무엇인지 좀 깨닫고 어떻게 하면 더 잘할 수 있을까? 어떻게 하면 퀄리티 있게 할 수 있을까? 어떻게 하면 더 빠르게 할 수 있을까? 어떻게 하면 더 수익이 날 수 있을까? 자, 이런 생각을 가지고서 업을 하셔야 된다는 겁니다. 물론 저도 아직 성장하는 과정 중이긴 하지만 산책하는 중에 갑자기 생각이 나가지고 이렇게 멋진, 여기가 어디 있는지 아시는 분은 아실 거예요. 네, 멋진 이런 곳을 찍으면서 사람 지나갈 때는 살짝 멈추고요. 네, 한번 찍어봤습니다.